హైదరాబాద్ హైటెక్స్ లో బీజేపీ భారీ స్థాయిలో కార్యక్రమాన్ని నిర్వహించేందుకు ఏర్పాట్లు జరుగుతున్నాయి. ఈ నెల 30న ప్రధాని నరేంద్ర మోదీ జీవిత కథ ఆధారంగా తెరకెక్కిన మేరా దేశ పహేలే ది అన్టోల్డ్ స్టోరీ ఆఫ్ నరేంద్ర మోదీ ప్రదర్శన కానుంది. ఈ కార్యక్రమానికి రాష్ట్ర వ్యాప్తంగా 15,000 మంది కార్యకర్తలు హాజరు కానున్నారు అని పార్టీ నాయకులు తెలియజేశారు. ఏర్పాట్లను కేంద్ర మంత్రి కిషన్ రెడ్డి, రాష్ట్ర బీజేపీ అధ్యక్షుడు రామచంద్రరావు ప్రత్యక్షంగా పరిశీలించారు. హాల్లో సీటింగ్, సౌండ్ సిస్టమ్, సెక్యూరిటీ ఏర్పాట్లను అధికారులు సమీక్షించారు.